화목 보일러 끝판왕, 펠릿과 장작겸용 난로를 비교 분석합니다. 설치 후기를 통해 장단점을 자세히 알아봅니다. 5위입니다. 따뜻함 가득한 캠핑을 위한 특별한 기회. 폐강주물 다기능 화목 난로가 48% 놀라운 할인가로 중형 사이즈의 3m 연통, 물탱크까지 캠핑의 즐거움을 더해줄 따뜻한 화목 난로를 지금 바로 만나보세요. 4위입니다. 따뜻함이 가득한 사랑방 화끈이 난로 19% 할인된 가격으로 만나보세요. 특허받은 무동력 방식으로 전기세 걱정 없이 15에서 25 평형 공간을 훈훈하게 지금 바로 경험해보세요. 3위입니다. 따뜻하고 훈훈한 겨울을 책임질 현대에너텍 전자동 스텐 화목 보일러 HHB-600ST 30평형을 만나보세요. 쾌적하고 건강한 난방을 300만원으로 경험하세요. 지금 바로 제품 링크를 확인하고 따뜻한 겨울을 준비하세요. 2위입니다. 폐강주물 다기능 화목 난로, 캠핑의 즐거움을 더하세요. 45% 할인된 특별 가격으로 만나보세요. 넉넉한 크기와 3m 연통, 물탱크까지 따뜻하고 아늑한 야외 활동을 위한 완벽한 선택입니다. 1위입니다. 튼튼한 4.5T 철판으로 제작된 전자동 나무 화목 보일러, 주문 제작으로 60T, 90T까지 가능해요. 추결식 DS1100 모델로 따뜻